హాయ్ హలో నమస్తే వెల్కమ్ టు అవర్ ఛానల్ బోనా గార్డెనింగ్. ఈరోజు మీకు మంచి వాటర్ ఫాల్స్ విలేజ్ వాటర్ ఫాల్స్ చూపిస్తాను. అలాగే తక్కువ మట్టితో ప్లాంట్స్ ఎలా నాటాలో చూపిస్తాను. నేను వెళ్ళాలనుకుంటారేమో అండి. కరోనా టైంలో నేను వెళ్ళలేదు, మా బ్రదర్ పంపించారు ఈ వీడియో. ఆ తర్వాత ఇది చూడండి ఎంత బాగున్నాయి కదా ఫ్లవర్స్. మళ్ళీ ఫుల్గా వచ్చేసాయండి మనకి ఫ్లవర్స్, 1 డేకే ఫుల్గా వచ్చేసాయి. యాక్చువల్గా ఆ వాటర్ ఫాల్ వచ్చి మా విలేజ్లో అండి, ఇది మా విలేజ్లో ఉంది. అది ఒకసారి డైరెక్ట్గా చూపిస్తాను మీకు నేను. ఆ తర్వాత మట్టి ఇంత తక్కువగా వేస్తే దానివల్ల ప్రయోజనాలు ఏంటి అనేది చెప్తానన్నాను కదా. ఏం లేదండి, ఇప్పుడు చూడండి, మనం ఏదైనా ఒక మొక్క నాటామనుకోండి, ఆ మొక్కలో ఫస్ట్ మనం హాఫ్ ఆఫ్ ద పాట్ మట్టి వేసామనుకోండి, ఆ మొక్క పెరిగే కొద్దీ ఆ మట్టిలో ఉండే పోషకాలన్నీ అది తీసుకునేస్తుంది అనమాట. ఆ తర్వాత మళ్ళీ ఏం చేయాలి, బాగా పైకి పెద్దదైపోయిన తర్వాత మళ్ళీ ఏం చేయాలి, ఒక లేయరు కిచెన్ వేస్టేజ్ వేసి మళ్ళీ మట్టి వేసామనుకోండి, ఫిల్ చేసామనుకోండి, దాంట్లో ఉండే పోషకాలు మళ్ళీ ఇంకా వస్తాయన్నమాట. మట్టి తీయాల్సిన అవసరం ఉండదు. అలా మనం చేసామనుకోండి, చెట్టుకు మంచిగా హెల్తీగాను ఉంటుంది, ప్లస్ ఫస్ట్ తక్కువ మట్టి దొరుకుతుంది కదా, కాబట్టి అలా చేసుకోవచ్చు అనమాట. మనం కిచెన్ వేస్టేజ్ వేసేసి ఎక్కడ ఒక చోట ఇంటి ముందర ఎక్కడ ఫ్లాట్లలో ఉండే మట్టితో కూడా మనం ఇలా చేసుకోవచ్చు. దానిపైన మట్టి వేసేసి కప్పేసినాం అనుకోండి, మళ్ళీ ఒక లేయరు కిచెన్ వేస్టేజ్ వేసేసి ఆ తర్వాత మనం పెంచుకోవచ్చు. దీనివల్ల మనకి ఏమంటే ప్రయోజనం ఏమిటంటే మట్టిలో ఉండే పోషకాలు తొందరగా పాడైపోవు అనమాట. ఇప్పుడు ఈ చెట్టు పెరిగేదానికి ఈ మట్టి తోడ్పడింది, తర్వాత పెద్దదైపోయింది కదా. సో పెద్దదైపోయింది కాబట్టి ఇప్పుడు మళ్ళీ మనం మట్టి కిచెన్ వేస్టేజ్ వేసామనుకోండి, దానికి కావాల్సిన పోషకాలు ఇంకా మళ్ళీ తీసుకుంటుంది అనమాట. సో మొత్తం ఫుల్ అయిపోయిన తర్వాత, పాట్ మొత్తం ఫుల్ అయిపోయింది, నిండిపోయింది అన్న తర్వాత అది కంపోస్ట్ అయిపోయింది, కిచెన్ వేస్టేజ్ కూడా కంపోస్ట్ అయిపోయి దాన్ని కావాల్సినంత తీసేసుకునింది అనుకున్నప్పుడు కొద్దిగా మట్టి తీసేసి మళ్ళీ సేమ్ ప్రొసీజర్లో మనము యాడ్ చేసుకోవచ్చు అనమాట మట్టి కిచెన్ వేస్టేజ్. ఇది అండి, ఇది వచ్చి బచ్చల చెట్టు. పెద్ద పాట్లో పెట్టాను కదా, దాన్ని దీంట్లోకి మార్చేశాను. బచ్చల చెట్టుని మార్చేసి దాంట్లో మల్లి చెట్టు పెట్టేశాను అనమాట. ఆ పిక్ కనిపించలేదు, పెడతాను. మన తోటలో వచ్చిన పువ్వులతో దేవుడికి చూడండి ఎంత బాగున్నాయి కదా. సో ఇంకా కన్నా మనకు ఫ్లవర్స్ పెరిగాయి అనుకోండి, ఎక్కువ వచ్చాయి అనుకోండి, మనము కొనాల్సిన అవసరం ఉండదు. సో ట్రై చేయండి అనమాట. పూల మొక్కలు కూడా ట్రై చేయండి, మంచిది మనకు అలా చేస్తే. సో నేను సాయిబాబా పూజ చేశానండి, నిన్న సాయిబాబా పూజ చేశాను. అందరూ మొక్కోండి, ఆయన యొక్క కృపా కటాక్షాలు అందరికి కలగాలని కోరుకుందాము. అలాగే మీరు ఇప్పుడే కనుక చూస్తున్నట్టయితే మన ఛానల్ సబ్స్క్రైబ్ చేయండి, పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి, అన్ని నోటిఫికేషన్స్ వస్తాయి. థ్యాంక్ యూ, బాయ్.